ช็อตบาดเดียวขาดเลย เออ อันตราย อันตราย เป็นตาย้าน เดี๋ยวบ่าวจันสิต่อก่อนพี่น้อง หาตัวละบิดก่อน แน่ ไฟเจ้าแตก สาวหล่าเพิ่นเปิดน้ำจะได้ว่าแตกตึบ โอ้ย สายมันอันนั้นแล้ว สายมันอีสัง สายมันขาดแล้ว สายขาด แม่น มันแบบว่ามันอันนั้นแล้ว แต่ว่าเขาเปิดมันยังได้อยู่ ที่สิไปถอด ทีนี้มันช็อต เอ้ย สาวหล่าเอ้ยเนาะ มันเป็นจั่งใด เฮ้ย มันเป็นนิ่มๆๆ แต่ว่า มันช็อตแหละ แม่น โอ้ ข้อยสิถอด อันตรายมากเลย น่า ทุกคนเนาะ ดับไฟเกือบบ่ทัน สายไฟเนี่ย ขาด ช็อตเนาะ สาวหล่าเพิ่นว่าสิปั่นเครื่องจะได้ว่า นี่ ขาดเลยพี่น้องเอ้ย ช็อตบาดเดียวขาดเลย เออ อันตราย อันตราย เป็นตาย้าน เดี๋ยวบ่าวจันสิต่อก่อนพี่น้อง หาตัวละบิดก่อน เนาะ มันขาดเลย มันแตกตึ้มเลยบาดเดียวนี่พี่น้องเอ้ยเนาะ เดี๋ยวสิ อันนี้ก่อนพี่น้องเอ้ย สิหานออกแล้วต่อใหม่เนาะ เพราะว่างับไฟแล้ว แฮ่งอยู่นี่บ่มีเซฟตี้คัท แต่ก่อนหั้นมีอยู่พี่น้อง แล้วบัดนี้เขาอันนั้น เฮาบ่มีเงินจ่ายให้เขาช่วงนั้น เพราะว่าผ่อนเอาเนาะ เซฟตี้คัทนั่นแหละ บ่มีเงินผ่อนแล้วบัดนี้เขามาเอาบัดนี้พี่น้องเอ้ยเนาะ อู้ อันตราย ตาย้านเนาะ บ่าวจันก็ตื่นขึ้นว่ามันหยัง สาวหล่าฮ้อง มันแตกตึ้มโลด โอ้ย เนาะ ตาย้านหลาย อ่ะ ทุกคน บ่าวจันก็สิแปงก่อน อันตรายมาก ไม่รู้ว่าเป็นเพราะอะไรนะ มันแตกตึ้มเลยเนี่ย ขาดปุ๊ดเลย โอ้ ฝนก็มาแล้ว ไม่ได้สิ ฝนมาแล้ว ฝนก็มาตกตอนนี้พี่น้องเอ้ย ไหม้เบิดแหละ มันออกบ่ได้ เพราะว่ามันจะขาดเนาะ เพราะว่ามันแตก นี่นะ ว่ามันอยู่นอกเลยนี่ มันออกบ่ได้ มันอยู่เนี่ย มันอยู่นอก เอาอยู่ละ ไม่ได้ว่า ดูนี่ ดูนี่ ายแล้ว ตัวนี้ใช้งานบ่ได้ นี่เจ้าเอาได้เจ้าเบิดเลย แม่นอีสาวน้องอวด ตัวเฮาก็มืดเลย โอ้ โอ้ พิลึกเนี่ย ไอ้คนแกงค่ะ ไม่ได้ ไม่ได้ โอ้ย มันถือย่างใหม่สอดเบิดเลย ถูกย่างก็ย่างสอดเลย เหลือเหรอ ใหม่เบิดเลย อันนี้นี่นะ หรือว่า โอ้ มันถืกความร้อนพี่น้อง ถืกความร้อนแล้วเฮ็ดให้ติดเลย นี่ ตัวนี้บ่เป็นหยัง บ่ได้ช็อต แต่ว่าข้างนี้ช็อต ถืกความร้อนแล้วร้อนเนี่ย แดดเผาแล้วเฮ็ดให้แน่นเลย หันบอกบ่ได้ มันปานนั้นก็บ่เอาไว้อีหลีครับ แม่นคือว่าเด้อ สิเฮ็ดจั่งใด เบิ่งติล่ะ ติดไปเบิด มันจั่งสิเฮ็ดจั่งใด ตัดตัวนี้ เบิ่งสั้นเบิ่งยาว บ่ได้อีก เบิ่งสั้นเบิ่งยาว นี่คือหนักตัวนึง แล้วหั่น อย่าไปเผลอเปิดไฟเด้อ อย่าฟ้าวไปเปิดไฟได้ เปิดไฟนี่พี่ตุยแล้วนะเนี่ย โอ้ โอ้ย สายมันเริ่มมันแล้ว สายมันเสียคุณแล้วพี่น้องเอ้ย ผุเบิดแล้ว สายมันเสียคุณหมดแล้วเนี่ย เอามาลองดูกัน ใส่ตัวนี้ ขาดมันอันนี้เองเนาะ โอ้ ไม่ใช่ ยัดเขาวิธีใด ที่จริงแล้วครับ แนวเนี่ย เอาวิธีนี้แหละ เออ อ้าว แม่นบ่ล่ะ ที่แม่นครับอยู่ แล้วตัวนี้ติ บาดนี้สิเอาจั่งใด บาดนี้เอา มันก็แน่นโพดอันนี้นะ ติดเลย เนาะ แม่นที่มาติดกระเดียกระเดาะดี บ่ทนทางแล้วตัวนี้ก็ มันจะเปลี่ยนใหม่เด้อ เออ ไม่ได้แล้ว แก้ไขก่อนตัวนี้ แก้ไขก่อน วิธีได้ ตัวนี้ถอดเลยตัวนี้ แหย่เข้าไปครับ แหย่เข้าไปครับ แหย่เข้าไป แหย่เข้าไปครับ นี่ โอ้ ช่างไฟครับ ช่างไฟจำเป็นครับ ตัดออกครับ ยุ่งยากครับ นี่ครับ เรียบร้อยครับ ตัดเข้าไปครับ โอ้โห มา นี่ครับ มันจะได้ไปที่นี่ สอดเข้าไปครับ สอดเข้าไปทั้งหมดครับ ดึงออกมาทั้งนี้ โอ้ ยังบ่พออีก ยังไม่พอครับ ยาวไม่พอครับ จำเป็นต้องได้ตัด อัดละแม่ เซ่ อย่ามาโหดร้ายแท้ เอา ยาวพอแล้วบ่บัดนี้ เอา เบิ่งเอา เบิ่งเอา พอบ่บัดนี้ เอา พอบ่ บ่แม่นช่างไฟคือจะมันยากคักยากแน่แท้ ตลอดพอคำสิบ่หลุดบ่ มันสั่น สายมันสั่นโพดเด้ เป็นตาหน่ายนะครับเนาะ ว่าแล้ว แบบนี้ช็อตคือเก่าครับ ล้านเปอร์เซ็นต์ครับ ช็อต บ่ได้ครับผม เดี๋ยวมันเป็นคือเก่าคือเดิม เดี๋ยวมันจะช็อต มันสิเฮ็ดให้สายฮ้อนแล้วมันสิช็อตบาด คันมาจังซี่เนี่ย มันปิดปั๊บแบบนี้ เออ ได้อยู่ มันสิได้บ่อ่ะ ถอดออกมา ถอดออกมา สายกับผุเบิด พลอยเบิด ปานกิ่งไม้ กิ่งไม้โด นี่คือจังหวะสั่นคักแท้ เอ้า อยู่เนาะ สิได้เอาอยู่บ่กับสายไฟ ตัดเบิดมือเลย บัดนี้คืออยู่ มันบ่ได้เกี่ยวกับยาง มันคืออยู่บัดนี้ เป็นไดล่ะ เอาบัด ใกล้เคียงอยู่ครับ คืออยู่ครับ เน่าเลย ฮะ สีเหม็นล่ะ เป็นหยังสีคือเหม็น ให้มันใกล้แหน่ เห็นบ่ก็ได้ รำคาญ รำคาญ เห็นแล้วลูกหลานตัวเองเนาะ เอ้า เป็นไดล่ะบัดนี้ โอเคบ่บาด จังเบิ่ง จังบักสังหลุดดีแบบนี้ อ้าว โอเคไหม โอเคบ่บัดนี้ เอ้า ตัวไหนสายหน้าบัดนี้ เอ้า อันนี้สิขาดอีกนี่ เอาแม่ คันบ่เชื่อนี่หักเลยนี่ สบายหลายโพดเป็นเดี๋ยวนี้ สบายหลายโพด เอ้ย ไก่กินหอย เออ ไก่กินหอย หอยกินไก่ นี่ก็ดึงมาใส่นี่ปึ๊บ นะครับ อ่ะ ได้แล้วเด้อ ได้แล้วเด้อหัวหน้า อ้าว ไปเบิ่งทางสาวหลาเพิ่นบาดนี้ ไก่หลายแฮง โอ้ย มุดมัดเนาะครับเนาะ พุ้น ขึ้นไปเฮือน คือเป็นสีคิ้วๆ อ่ะ เออ สาวหลาเพิ่นเนาะ พี่น้องเอ้ย หาให้ไก่อยู่เบิดมื้อ สาวหลาเพิ่น มันเป็นจั่งใดอ้วน จะเห็นมันเป็นจั่งใดสายไฟ เป็นคือมันสิช็อต โอ้ มันช็อตเลยพี่น้องเอ้ยเนาะ มันเฮ็ดแบบชิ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 เลยวะ ซอยสี่ แตกเลยวะ ซอยสี่เลยเนาะ ฮะ เป็นจั่งใด จะบ่ได้ใส่น้ำมันลินน่ะบ่ จะบ่ใส่บ่น้ำมันลิน จะเขาใส่เลยตัวนี้ แม่ ไฟเจ้าแตก หืม ไฟแตก กับไฟ ไฟช็อต ใส่ไปเลย นี่ มันแตกแบบใดฮู้บ่ ตึ้ม ขาดเคิ่งเลย บ่ได้ใส่ได้ซ้ำ มันสิแตกสิตาก อ้าว ก็เฮาเปิดไฟหั้นแหละ ไฟมันก็แล่นมานี่ ไฟกระเทิน ข่อยติจนย้าน มันแตก เอ้ย จะไปเบิ่งมา บ่เบิ่งนะ ก็บอกสิแปลง จั่งก็บ่แปลง จะเบิ่งก่อน หันจะเบิ่ง บ่ มันดีแล้ววะ แปลงแล้ว ลงมา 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 โพดอีหลี ลง โอ้ย ไก่คุณแม่นี่เนาะ ไก่คุณแม่ค่ะ ไก่แม่มันขี้ดื้อมากเลยค่ะ เออ เกลือยังเกลือ บ่เกลือดอก มันขี้ดื้อโพด ข้อยสิขังมันอยู่ในอันกรงเลย บ่ให้มันออกมา โอ้ สาวหล่า เฮ็ดหยังกินสาวหล่าเอ้ย โอ้ย สิเข้าใหม่ๆ เฮาบอกหลายเทื่อแล้วเกี่ยวกับไฟ อยากให้ใส่สวิตช์คักแน่ เนี่ย เว้ากับแม่พู้น แต่ว่าเพิ่นว่าย้านฟ้าผ่าว่าซั่น เดี๋ยวซักเครื่อง บ่แม่นหยุดแล้วบ่ หยุดแล้วเด้ เอาอีกบ่ ปล่อยน้ำออก ปล่อยน้ำออกบ่ ระบายน้ำ ตัวใดระบาย โอ้ ข้อยบ่จักได้ข้อยเนาะ บ้านนอกได้ข้อยก็ได้ เอาน้ำให้นะ หึ น้ำกิน จะเอาน้ำกิน เออ เอา สาวหล่าเพิ่นสิเฮ็ดกินเนาะพี่น้องเนาะ เออ ตรงเลยเด้อ อันนี้สันนิษฐานบ่หลายดอก แม่นหน่อยหนึ่งสันหัน เบิ่งเบิ่ง พอดีบ่ที่ฮัก พอดีไหมที่รัก พอดีไหมคะ เบิ่ง เบิ่ง เออ ท่านผู้เบิ่งเอ้ยเนาะ เอาทุกคนเนาะ คลิปนี้บ่าวจันกะนี่แหละ แปลงสายไฟ เพราะว่ามันช็อตแฮงพี่น้อง มันแตกแล้วเด้เนาะ สาวหล่าเพิ่นเปิดน้ำจะได้ว่าแตกตึบ โอ้ย สายมันอันนั้นแล้ว สายมันอีสัง สายมันขาดแล้ว สายขาด แม่น มันแบบว่ามันอันนั้นแหละ แต่ว่าเฮาเปิดมันยังได้อยู่ ที่สิไปถอด ทีนี้มันช็อต ย้านเลย ก็เลยบอกให้งับไฟ งับไฟ เออ นี่แหละพี่น้องเอ้ย โอ้ แนะนำแหน่เด้อพี่น้องเนาะ สำหรับคลิปนี้ก็เท่านี้แหละพี่น้อง บ่าวจันก็สิขอตัวลาไปก่อน แต่ว่ามื้อนี้ฝนตกมืดมื้อบ่ได้ไปไส แผนว่าสิไปหายายหั่นแหละเนาะ ฝนตก ฝนตกบ่เซา สำหรับคลิปนี้บ่าวจันก็สิขอตัวลาไปก่อนพี่น้องเนาะ พ้อกันใหม่คลิปหน้า สบายดีเด้อ สาวหล่า อืม